𠊎兜摎太陽話語無通，糾紛當然會有。這下𠊎緊先用金狗毛止血，暫時應該無事。 承蒙父擔，好得有你𢯭手啊！ 頭家娘，應該趕遽派出阿勇前去鎮壓太陽。 做毋得！恁樣打來打去，毋係解決事情个辦法。 太陽人食硬毋食軟，當然老頭家主帶眾仔去，佢兜半句就毋敢聲。 𫣆泰安人做賊就該認錯，做毋得無講道理啊！這乜係關係到蔣家恁多年來在北埔个地位啊！ 佢兜摎𠊎俚語言不通，有理乜講不清啊！ 當然太陽乜無用武力，將賽下做平定个啊！ 事到如今，犯得出錯開創傷人，分明係摎蔣家作對。 好咧！這下金剛寶，𠊎做主。為了平定之事，𠊎決定親身上山，送分太陽族个補償銀加倍。 頭家娘！ 阿友，𠊎也知，你係為著蔣家好。當年，楊爸將蔣家交代分𠊎，𠊎就有責任開啟所有个事情，不忘祖訓。你愛記得，北埔个事就係蔣家个事啊！ 好，頭家娘，這36隘寮全部受到蔣家个照顧，蔣家个事情就係𠊎个事情。 阿友舅！ 過兩日，小祖就會倒轉來。天光日，𠊎就摎這件事情處理好勢，免得佢衝動行事啊！滿妹。 你轉來哩！看你異像有麼个心事？ 𠊎？你想忒多了啦。 哦。 你講𠊎有心事，𠊎看啊，你正係有心事。莫非吾姆管你忒嚴、忒惡咧？ 正毋係，因為你去福州忒久，𠊎會想你。 𠊎這下毋係轉來了嗎？啊，著咧！這塊布啊，花色好，係蘇州絲雕。 應該會送分阿姆正著。 這花色阿姆無合適。好看嗎？ 做得分你做領心衫。主。渡海赴考福如金，仰能貪了費光陰？天不長遠苦徒工，命落孫山愧對母親。 這擺無考著無要緊，3年後再考也無妨。 都成一家之主，仰能做只食福中飯个人？何況對北埔到福州，愛渡過烏水溝，係生係死，命都交分上天。 𠊎做毋得恁樣講，因為𫣆還有。 你有孫仔啊？ 係啊。 𠊎毋就愛做阿爸咧！𠊎愛做阿爸咧！𠊎愛做阿爸！𠊎愛做阿爸咧！ 細義兜仔。 哦，哦，滿妹。 看你啊，像到像細人仔樣仔。 𠊎愛做阿爸咧，𠊎當然歡喜啊！ 著咧，你看，這係𠊎摎細人仔繡个。 好看。等你出世了後，𠊎帶你講封神演義分你聽，再帶你兜去福州尞，好無啊？ 真个，係你講个哦？𠊎答應你。阿姆若係知曉這件事啊，一定會當歡喜。𠊎遽遽去摎阿姆講，𠊎摎阿姆講。 榮華，你在天頂有看著無啊？頭家娘。馬路。 來，食杯薑嫲茶。 恁暗哩，還會麻煩你。 頭家娘，你忒辛苦咧，𠊎看你啊，都毋盼得。 𠊎有大家在身旁，共下保護天水堂，一息仔辛苦又算得麼个？ 頭家娘，你忒客氣咧。 阿姆，阿姆！ 小頭家。 馬路，你也在啊？ 天時轉涼，𠊎兜薑嫲茶分頭家娘暖身。 你摎胡太有心咧。 小頭家客氣咧。頭家娘，既然小頭家來咧，該𠊎先去無閒。 好。恁暗咧，天涼又落水，也毋驚寒著？ 阿姆呀，你還摎𠊎當做係細人仔呀？ 在阿姆心肝肚，你永遠都係細人仔，知無？ 𠊎知。啊，著咧，阿姆，𠊎摎你講啊，𠊎啊，𠊎愛做阿爸咧。 𠊎知，無三隻月，做毋得緊講。 你總講𫣆蔣家人丁單薄，這下滿妹有身，阿姆啊就毋使擔心咧。 著啊，先過好日仔，𫣆落去慈天宮，摎觀音大士祈求，希望能賜一個金孫。 阿姆，係妹仔也好啊，又得心，又得人惜。 你知麼个？降妹仔係外姓人，降倈仔正係自家人啊！ 哦，倈仔、妹仔，投胎又平安順利就好。 小祖，你愛做阿爸咧，日後就係天水堂堂堂轉轉个頭家主，這係你父親交分秀基阿哥个傳家金鑰。這下阿姆交代分你。 傳家金鑰。天玉萬金印。心事朋友平無瑕，心有胭脂滴萬金。多謝阿姆教誨。 心事朋友平無瑕，心肩頭个重擔做得放下囉。想當年啊！求菩薩能答應，恕難迎。期盼能結歡邀人得意。个家訓，十妻難休，九子難教，切莫將恨。𠊎看等𫣆俚个倈仔，成家立業，傳宗接代。 著，本來係恁呢。 哈？ 東洋飯來了！ 你兜在該做麼个？ 馬關條約。 奇怪。欸，人呢？金文哥！金文哥！ 臺灣澎湖，當真賣分東洋飯啊！無能朝廷惹戰爭，無辜百姓不安寧啊！消息傳來，日番有數十億个武器精良，惡鬼看到時也會驚。對雞籠一路打到个臺北城。官兵，哎呀，仰啊，仰般就摎佢拚啊！吳同興，進京奉承小主仁兄之命。小主何德何能，區區一後輩，承蒙吳大統領器重。自當小生金剛福，眾先祖，好向安民精神，切分匪寇入雷池一步。阿輝，呼他！ 小頭家，小頭家，你尋𠊎麼个事啊？ 你到南庄，騎馬去尋阿友表舅。 麼个事情恁重要啊？ 同興哥送來个信呢，你兜看。 阿姆哀哦，恁大个事情，𠊎驚驚來去哦！石頭家，你口敢打過來，𠊎兜賽夏族竟然善罷甘休，蔣家出兵也算𠊎兜份。 好，就麻煩賽夏部落，摎𠊎徵募勇士100名，共下參加抗日大隊。 好！ 單莊速行到北埔，相思一通無耽誤。去等後方做監督， 快變水馬好功夫。哎喲，表舅到了啊！ 石頭家。 表舅，辛苦你了！想必阿輝有摎你講過，今番事情重大，𠊎請你來，想愛聽看啊若个意見啊！ 這抗日之事，我愛聽啊，該邊啊，其實我水啊，宜蘭啊，旗山啊，死無可悔。 金剛佛，若係啊，脾氣啊，開啊，百年基業啊，宇宙啊， 勇炮會勝難對啊！ 兩鐵機先，真軍啊，吹揚，招募勇士啊，同抗日啊！ 賽夏尖兵山啊，突圍啊！ 愛拜託表舅，在金剛佛公館前，歡迎講習訓練，戰場取勝，愛勇者不懼，敢勇當先。 著！愛勇者不懼，敢勇當先。 𫣆个營隊就安到敢死營，驅逐日寇，愛敢為人所不敢為，敢死營。 敢死營。 啊，恁大个決定，頭家娘摎阿嫂知無啊？ 這件事，你𠊎暫時保密，等𠊎到新竹拜會知縣大人過後，正來打算。 該你愛記得講哦，你毋講啊，𠊎自家去摎頭家娘講哦。 好啦，𠊎知啦。 你愛記得講。 𠊎知啦。好啦，好啦。苗栗同老，與君同命毋同心。 頭份義勇軍頭徐雄。 北埔金剛佛姜少祖。 拜見王大人。 三位壯士免禮。我等愧不敢當。 人說螻蟻尚且偷生，三位壯士不畏強敵壓境，敢於為國為鄉傾家募資，訓練義勇軍，似這等雖千萬人吾往矣的精神，